వచ్చినట్టు బండి రెండు సార్లు ఎట్లా పట్టుకున్నావు? రెండు సార్లు చెప్పినాం బ్రో తిరగాకని నువ్వు లేవు బ్రో, బండి లేవు, బండి మీదకి లేవు. నేను తీసుకోవద్దా సాయి, బండి తీసుకోవస్తున్నావు అయ్యో సాయి నాకు అవన్నీ కాదు, బండి కావాలా బ్రో నాకు ఇప్పుడు. నేనే తీయ బ్రో, నువ్వు ఓళ్ళకి ఇచ్చిన వాళ్ళకి అడుక్కో. రారా తొందరగా రారా, వీళ్ళు బండి ఇస్తలేరు రా, తొందరగా వచ్చేరా నువ్వు. సరే సరే రా తొందరగా. వచ్చాడు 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 ఇంకా డప్పర్ లేదని తెలిసి కూడా మీరు గిట్ల ఎందుకు దింపుతారు బండి ఇస్తలేదని తెలిసి కూడా మీరు గిట్ల ఎందుకు దింపుతారు బండి ఇస్తానక. బండి సెకండ్ గేర్లో గట్టిగా లేపామని చూసిన. బండి ఏ బ్రో నైట్ ఫుల్ తాగిండు, ఏ బ్రో నైట్ ఫుల్ తాగిండు. పవ్వగొట్టు పోటీ కూర దానంచుకో. ఢిల్లీలో ఇట్లా ఏంది పైరు కొడుతుండు, కొట్టిండు ఇంకా 4-5 సార్లు అయితే కొట్టిండు. అయితే చెప్పు కొడితే కొడితే ఇక కావాలొచ్చే నీకు గుద్దలేడు కదా, గుద్దుడుగా మేము బయటనే ఊకున్నాం. బయట కూర్చున్నాడు బ్రో, నీకైతే తలగలేదు కదా బండి. అయితే బండి తలగలేదు కానీ ఆ లేడీస్ ఉన్నారని తెలుసు కదా, బ్రో. బండి బండి ఇప్పుడు బండి నడుపుతాను, బండి ఎట్లా తీసుకుంటావు బ్రో? నాకు అర్థం కాదు. కాదు బ్రో, రైట్స్ నీకేమున్నాయి తెలుసు చెప్పు. లేడీస్ ఉన్నారు లేడీస్ అందరు మనోడు ఆడ ఎక్స్ట్రా బ్రో. చెప్పాలా బ్రో, చెప్పాలా ఆడికి, అరే ఇట్లా ఉన్నారా బై సంగతి, లేడీస్ చెప్పినప్పుడు ఒకసారి చెప్పినాం వినలేడు. మాకు తిక్క కొట్టింది, తిక్క కొట్టి మేము బండి ఎక్కుకున్నాం. బండి ఎట్లా ఎక్కుకుంటావు చెప్పినా ఒక్కసారి 2 సార్లు చెప్పినాం బ్రో ఇట్లా తిరగాకు, ఇక్కడ అందరు కూర్చున్నారు, కాదంటే ఇంకా అక్కడికి వెళ్ళి అని చెప్పినాం. అది న్యూట్రల్ అయ్యి ఎక్సలేటర్ అయింది. నేను నార్మల్ గానే వెళ్దాం అనుకున్నా, నువ్వు ఫైర్ కొట్టినావు అని చెప్పేసి బండి తీసుకుంటున్నారు. బండి తీసుకున్నాడు ఏం రా బ్రో, నువ్వు బండి మీదకి లేవు బ్రో, నువ్వు బండి మీదకి జరుగు. బండి తీసుకున్నాడు ఏం రా బ్రో, నువ్వు బండి మీదకి లేవు బ్రో, నువ్వు బండి మీదకి జరుగు. బండి ఎందుకు ఇవ్వవు బ్రో? నాకు అర్థం కాదు, బండి బరాబర్ ఎందుకు ఇవ్వవు? నైట్ ఎట్లా దింపిండు? నీకు నీకు బండి తలిగి చెయ్యి కాళ్ళు విరిగినప్పుడు నాకు అను బండి అని అయితే నేను ఒప్పుకుంటా దానికి, ఓకేనా? నేను ఏం ఖర్చులు పెట్టుకోవాలనో అది నేను సెట్ చేసుకుంటా. నీకు బండి తలగలే ఏం తలగలే, నువ్వు ఇష్టం వచ్చినట్టు బండి 2 సార్లు ఎట్లా పట్టుకున్నావు? 2 సార్లు చెప్పినాం బ్రో తిరగాకని. నువ్వు లేవు బ్రో, బండి లేవు, బండి మీదకి లేవు. నేను తీసుకోవద్దా సాయి, బండి తీసుకోవస్తున్నావు. ఓళ్ళకి ఇచ్చినావో వాళ్ళకాయ ఆడుకో బండి, ఓళ్ళకి ఇచ్చినావో వాళ్ళకాయ ఆడుకో బండి. బ్రో అది బండి బండిని అయితే ఆడొచ్చిండు గల్లీలకు, మా గల్లీలకు ఆడొచ్చి ఎక్స్ట్రా లేచిండు ఫైల్ కొట్టుడు అవి అట్లా ఏం లేరా అబ్బాయి, నాకు అర్థం కాదు. నీకు 2 days నేను సెకండ్ గేర్ లో లేపాలనుకున్నా, అది న్యూట్రల్ అయి రేస్ అయింది. నువ్వు గల్లీలలో రేస్ ఇస్తున్నావు అని చెప్పేసి బండి తీసుకున్నారు, నేనేం చేయాలా? గుద్దినావులా కానీ నేను సాయి నాకు అవన్నీ కాదు, బండి కావాలా బ్రో నాకు ఇప్పుడు. నేనే తీయ బ్రో, నువ్వు ఓళ్ళకి ఇచ్చిన వాళ్ళకి అడుక్కో. బ్రో నాకు వద్దు బ్రో, చెప్పేది నువ్వు అట్టిగా లొల్లిలేందుకు. బండి ఇప్పుడు తలిగితే కాలు చేతులు ఇరిగితే అప్పుడు అను బ్రో, దానికి ఒప్పుకుంటా. ఇప్పుడు తలిగితే కాలు చేతులు ఇరిగితే అప్పుడు అను బ్రో, దానికి ఒప్పుకుంటా. మీకు ఎట్లా అనిపిస్తుంది? న్యాయంగానే మాట్లాడుతున్నా. బండోడు తీసుకుంటాడు బ్రో, నాకు అర్థం కాదు. ఫుల్ తాగిండు. చెప్పినాం అంత మంచిగా బ్రో ఇట్లా తిరిగాకు, కొద్దిగా అక్కడికి వెళ్ళి అని చెప్పినాం. అయినా సుఖం అంతే పోతే మాకు మండింది. ఏదో బండి తీసుకున్నాం. అరే ఏం రసాయి, నాకు అర్థం కాదు. అరే చెప్తే దెంగుతారా నాకు అర్థం చేసుకుంటలేరా? అది నేను కావాలని చేయలేదు బ్రో,
అది బ్రో, దాంది బండి గేర్ మంచిగా లేదు బ్రో, దాంది ప్రాబ్లం ఉన్నది. ఎక్సలేటర్ కావాలని పెట్టి రాడు. చెప్పు బండి ఇచ్చినాయి నాకు అడుగు. అరే లేవురా లేవు ఎంతసేపు బండి అయితే ఇయ్యం బ్రో, నువ్వైతే ఎక్స్ట్రా చేస్తున్నావా? అరే లేవురా లేవు ఎంతసేపు బండి అయితే ఇయ్యం బ్రో, నువ్వైతే ఎక్స్ట్రా చేస్తున్నావా? అరే మీరు బండి దగ్గర ఉండదు, బండి దగ్గర ఉండదు. బ్రో నొక్కుతున్నావు, ఏమైంది? ఆ? ఎందుకు నొక్కుతున్నావు? చెప్తూనే నువ్వు ఉన్నాం బండి కదా, నిన్న తీసుకున్నప్పుడు నొక్కకు కదా మరి. అరే నువ్వు బండి దగ్గర ఉండు. నొక్కకు కదా మరి. చెప్పినాం చెప్పినప్పుడు వినాలి, ఏం లేదు మేము అప్పుడు వినాలా? ఏం చేసుకుంటావో చేసుకో. బండి తీసుకో. బండి అయితే ఇయ్యం ఏమైతే ఇయ్యం బ్రో. ఏం బ్రో మీరు? అరే ఆగు బ్రో, ఆగు మరి. నువ్వు ఏం చేసుకుంటావో చేసుకో, నేను బండి తీసుకోబోతున్నా. జరూర్ అవసరం లేదు బ్రో. జరూర్. హలో బండి అయితే ఇయ్యం. బండి ఏమైంది? ఆగు మరి. నువ్వు ఏం చేసుకుంటావో చేసుకో, నేను బండి తీసుకోబోతున్నా. జరూర్ అవసరం లేదు బ్రో. జరూర్. హలో బండి అయితే ఇయ్యం. బండి ఏమేమి నాది బ్రో బండి, ఎందుకు ఇయ్యవు బండి? ఇయ్యం. ఎందుకు ఇయ్యవు బండి? నైట్ ఎంత ఫైర్ కొట్టిండు, ఏం ఆడికి జరిగింది? ఆడికి గుడ్డ అయింది, నాకెందుకు అంటున్నావు? నా బండి నేను తనకే అడుగు, తీసుకోబోతున్నా. అంతే. జరూర్ మీరు అరే బండి బండి రాదు. బండి మీద చేద్దిర్రి. ఇయ్యం. ఇయ్యం మేము బండి ఇయ్యం మేము ఎందుకు ఇయ్యరు? నెక్స్ట్ అరే నీకు తలగలే ఏం చేయలేదు, మీరు ఎట్లా తీసుకుంటారు బండి చెప్పుగా మరి. తీసుకుంటాం నెక్స్ట్ అందుకోసమే ఆ? నువ్వు మాకెందుకు అంటున్నావు? అరే నీకు తలగలే ఏం చేయలేదు, మీరు ఎట్లా తీసుకుంటారు బండి చెప్పుగా మరి. తీసుకుంటాం నెక్స్ట్ అందుకోసమే ఆ? నువ్వు మాకెందుకు అంటున్నావు? ఆడికి ఎందుకు నొక్కుతున్నావు? తనకనా? ఆడికి ఎందుకు నొక్కుతున్నావు అని నువ్వు చెప్పినా నేను. అది కాదు, మేము నైట్ బండి గురించి ఇడసబెట్టు. ఆడికి ఎందుకు నైటే నొక్కుతున్నావు? కొట్టేటోళ్ళం. బండి గురించి ఇడసబెట్టు బ్రో, ఆడికి ఎందుకు నొక్కుతున్నావు? మరి నాకు నూకుతలేడా? ఆ? నూకుతలేడా? నొక్కుతాడు. మేము కూడా నూకుతాం. ఎందుకు నొక్కుతారు? మాకు బండి నూకుతా, బండి ఎందుకు నూకుతా. తీసుకున్నావు నువ్వు? బండి బండి తీసుకున్నందుకు తీసుకో, బండి వాళ్ళకి కథ ఎందుకు ఉంటది? ఇంకా బండి అనుకో, మంచిగా అనుకో, ఇంకా నొక్కుతున్నావే. నువ్వు సుఖం మంచిగా అనుకో. ఏం మంచిగా అనుకో, ఏం చేస్తావు? నువ్వేం ఏం చేస్తావు? ఏమైతే నువ్వేం చేస్తావు? జరు బండి జరి మాట్లాడు. అరే ఆగు బే, ఆగు. బండి అరే, మీరు అయ్యో మంచిగా ఉండదు చెప్తున్నా తమ్మ, నాకు బండి కావాలా, నేను తీసుకోబోతున్నా. ఏమైనా వేసుకో అంటున్నా బ్రో. నువ్వు ఒక మాట నువ్వే అర్థం చేసుకో బ్రో. ఫైరింగ్ కొడితే బండి వాళ్ళు తీసుకుంటారు బ్రో. ఏదో నేను కొంటే ఏడికింత ఊరుతురు ఎక్స్ట్రా చేసిండు ఆడ. చెప్పాలా బ్రో? మొత్తం గల్లీలో. అరే నైట్ పెట్టాలా? చెప్పినప్పుడు ఏం లేడు. ఎవరైనా చెప్పినప్పుడు ఏం లేడు, ఇక మేము బండి తీసుకున్నాం. అరే ఎన్నిసార్లు చెప్తారు? ఒక్కసారి రెండుసార్లు చెప్తారు. మయ్య తిడతారా సాయి? అరే ఎన్నిసార్లు చెప్తారు? ఒక్కసారి రెండుసార్లు చెప్తారు. మయ్య తిడతారా సాయి? చెప్తే అర్థం చేసుకుంటారా? ఇప్పుడు ఫైనల్ ఏమంటారు బ్రో? మీరు అది చెప్పు. ఇయ్యం. ఫైనల్ బండి అయితే ఇయ్యం. చాలు పెట్టు.